హలో అండి. గుత్తి వంకాయ కర్రీ ఇష్టం లేని వాళ్ళు చాలా తక్కువ మంది ఉంటారు. నాకైతే మాత్రం చాలా ఇష్టం అండి. నాన్ వెజ్‌లో చికెన్ ఎంత ఇష్టపడతానో వెజిటబుల్స్‌లో గుత్తి వంకాయ కర్రీ అంటే అంత ఇష్టం. అందుకే వారానికి ఒకసారి గాని, 10 డేస్‌కి ఒకసారి గాని చేస్తూ ఉంటాను. సింపుల్ ప్రాసెస్‌లో ఎలా చేయాలో చూసేద్దాం రండి. స్టవ్ మీద పాన్ పెట్టుకుని 1 టేబుల్ స్పూన్ పల్లీలు, 1 టేబుల్ స్పూన్ ధనియాలు, 1 టేబుల్ స్పూన్ జీలకర్ర వేసుకొని ఫ్రై అయిన తర్వాత 1 టేబుల్ స్పూన్ ఎండు కొబ్బరి ముక్కలు, 4 లవంగాలు, 2 ఇలాచీలు వేసుకొని మంచిగా ఫ్రై చేసుకొని మిక్సీ జార్లో వేసుకొని కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కలు, చిన్న అల్లం ముక్క, 4 వెల్లుల్లి రెబ్బలు వేసుకొని మెత్తగా పేస్ట్ చేసుకొని పక్కన పెట్టుకోవాలి. దాంట్లో రుచికి సరిపడా ఉప్పు, పసుపు, కారం, గరం మసాలా, ధనియాల పొడి వేసుకొని బాగా కలుపుకొని కట్ చేసి పెట్టుకున్న వంకాయ ముక్కలు వీడియోలో చూపించిన విధంగా మసాలా మొత్తం పట్టించుకోవాలి. స్టవ్ మీద పాన్ పెట్టుకుని 3 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకుని ఆయిల్ హీట్ అయిన తర్వాత మసాలా పట్టించిన వంకాయలు ఒక్కొక్కటిగా వేసుకొని మంచిగా మగ్గనివ్వాలి. దాంట్లోంచి ఆయిల్ సెపరేట్ అవుతున్నప్పుడు 1/2 కప్పు వరకు చింతపండు రసాన్ని వేసుకొని ఇంకొక నిమిషం పాటు మూత పెట్టి ఉడికించుకొని ఫైనల్గా కొంచెం కరివేపాకు ఉంటే కొంచెం కొత్తిమీర కూడా వేసుకొని సర్వ్ చేసుకోవడం. అంతే అండి, గుత్తి వంకాయ కర్రీ రెడీ.